습기 걱정 없이 오래 타오르는 참나무 장작을 소개합니다. 장작이 젖어 불 피우기가 어려우셨다면 이제는 코멧 3중 방습 참나무 장작으로 해결하세요. 이 장작은 10kg의 고급스러운 무게로 제공되며 국산 참나무를 사용해서 습기에 강하고 불이 쉽게 붙는 특징을 자랑합니다. 비가 오거나 습한 날씨에도 안심하고 사용할 수 있습니다. 사용자들의 리뷰에 따르면 연기가 거의 나지 않아 캠핑장에서 편안하게 불멍을 즐길 수 있었다고 합니다. 특히 잔불이 오래 남아 음식을 굽기에도 최적입니다. 코멧 장작 덕분에 캠핑의 즐거움이 한층 더해졌습니다. 따뜻하고 특별한 순간을 만들고 싶다면 코멧 3중 방습 참나무 장작과 함께하세요.